আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আসসালামু আলাইকুম। দেশ প্রবাসর কাছের কিংবা দূরর যে যেখান থাকি এই মুহূর্তে আমার লাইভটা দেখরা সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি আছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নের অন্তর্গত 1 নং ওয়ার্ডর মীরশঙ্কর গ্রামো। তো আমি আছি এখন যেখানো দাঁড়াইয়া, এটা হইলো একটা main road, Kulaura two, পানিটা অনেক কমছে আলহামদুলিল্লাহ। আমরা আল্লাহর শুকরিয়া জানাই, পানিটা অত্যন্ত কমছে। এখন পানি এখনো রইছে, এখনো বিপদমুক্ত না, তবে পানি অনেকটা কমছে। ই পানি কমায় বুঝা যার যে আলহামদুলিল্লাহ পানি কমবো, আর মানুষর ক্ষতি করতো না বা পানি আর বাড়ার সম্ভাবনা নাই। তো পানি অনেক অংশে কমছে, তারপরেও আপনারা দেখতা পাররা সরাসরি গাড়ি চলে, কিছু গাড়ি চলের ই রোডে দিয়া। গাড়িগুলাও অনেক রিস্ক লইয়া এখন পর্যন্ত চলের। পানি কমলেও পুরাপুরি পানিটা আসলে কমছে না, এর লাগি অনেক কষ্টর মানুষর। তো আপনারা দেখতা পাররা এখানো অনেক দোকানপাটর ভিতরেও পানি আছলো, এখন কমিয়া আইছে, মোটামুটি কমিয়া আইছে, আমরা দেখতাম পাররাম। আমি এই মুহূর্তে আছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর 1 নং ওয়ার্ডর অন্তর্গত মীরশঙ্কর গ্রামো। এখানো দেখতা পাররা যে পানির বর্তমান পরিস্থিতি, খুবই পানি আছিল ই রোডো। তো এখন আলহামদুলিল্লাহ অধিকাংশ পানি কমছে। ইখানো ভরা আছলো, একবারে পানিয়ে রোড ভরা আছলো, হাঁটুর উপরে পানি আছলো, এখন হাঁটুর নিচে পানি আইছে। আলহামদুলিল্লাহ পানি গতি কমের, পানি কমের, পানি কমা শুরু করছে। ইলাখান কমলে হয়তো 2-4 দিনর ভিতরে পানি কমি যিবো। পানি কমলেও আসলে বন্যা দুর্গত এলাকার অনেক ক্ষয়ক্ষতি অইবো, পানি কমলেও মানুষর অনেক ক্ষয়ক্ষতি অইবো। পানি থাকা অবস্থায় আসলে অনেক কষ্ট অইছিল মানষর, তো বা ঘর বাড়ি নষ্ট অইছে। দেখতা পাররা ইখানো আমরা দেখরাম অনেক ভাই অকলে মাছ মাররা। পানি কমছে অধিকাংশ বা কমবো পানি, ইলা যদি টান মারে বা আর যদি বৃষ্টি, আজকে হালকা বৃষ্টি দিছে, দিলেও পানিটা বাড়ছে না। তো হালকা বৃষ্টি দিছে, দিলেও পানি বাড়ছে না বা বাড়ার সম্ভাবনা খুবই কম। পানি এখন কমা শুরু করছে। অনেকর ঘর বাড়িত পানি আছলো, তো ঘর বাড়িতেই পানি লামিয়া উঠানো উঠি গেছে। আর যারার উঠানো পানি আছিল, সিঁড়িত আছিল, এরা সিঁড়িত থাকি পানি লামা শুরু করছে। মানে এখনো পানি রইছে, যে একবারে যে কমি গেছে ইলাখান না। আপনারা তো সরাসরিও দেখতা পাররা যে কতটুক পানি এখনো রইছে, কিলাখান, এখনো পানির অবস্থা কিতা, ইটা তো দেখতা পাররা। আগে আরো অতিরিক্ত পানি আছলো। আগে ইবায়দি সিএনজি কতদিনর লাগি সিএনজি টোটালি চলছে না। এখনো কিছু সিএনজি নিজর রিস্ক লইয়া তারা চলাফিরা কররা। ওই দেখতা পাররা এখনো পানি ঢুকি দিবো। আগে অখনো দেখউক্কা পানি কমার পরেও দেখউক্কা কিলাখান পানি, সিএনজির ভিতরে এখনো পানি ঢুকি যার। আর আগে তো আসলে ইবায় সিএনজি চলছে না, ট্রলি দি চলাচল করছইন। অখন অনেক সিএনজি তারা নিজর রিস্ক লইয়া, নিজে মানে রিস্ক লইয়া তারা আইরা, আবার অনেক সিএনজি আর না, এখনো ট্রলি দিয়া মানুষ ইখানো ফারাফার অইরা। তারপরে কিছু কিছু সিএনজি অখন একটু পানি কমায় তারা নিজে থাকি রিস্ক লইয়া তারা ইবায়দি আর। তো ও দেখতা পাররা আরেকটা সিএনজি বায় আর। আসলে পানি কমা শুরু করছে, ইটা অইলো আমরার লাগি একটা বড় সুখবর। আর ইলা পানির যেলা গতিতে কমের, ইলা কমলে হয়তো বেশি দিন পানি থাকতো না। পানি কমা শুরু করছে, কিন্তু পানি কমা শুরু করলেও মানুষ আসলে আমরা দেখাইছি আপনারারে বিগত দিন, লাইভর মাধ্যমে দেখতা পারছইন যে অনেক মানুষর যে ঘর বাড়ি অনেক ক্ষয়ক্ষতি অইছে বা ঘরর মাঝে পানি উঠিয়া একবারে ঘরর যেরা কাঁচা ঘর, এরার অনেক ক্ষয়ক্ষতি, অনেক ক্ষয়ক্ষতি, অনেক ক্ষয়ক্ষতি অইছে মানুষর, দেখতা পাররা। দেখছইন তো, এরা আসলে বন্যার পানি কমিয়ালে আসলে এরা খুবই কষ্ট দুর্ভোগর মাঝে দিন যাপন করবো এরা, কারণ খুবই পুর ফ্যামিলি বা খুবই মানে দিনমজুর ফ্যামিলি, তারা আনইন তো খাইন। দেখতা পাররা ইবায়দিও এখনো ট্রলি চলাচল করে, ইবায়দিও একটা গ্রামর রাস্তা, পিচ রাস্তা, অউ রাস্তার অবস্থা এখনো পানি রইছে, তবে অধিকাংশ পানি কমছে। আগে হাঁটুর উপরে কম, মানে উড়াত পানি যেটারে কয় বা কোমর ইমা পানি আছিল, এখন পানিটা কমিয়া মোটামুটি একটা অবস্থায় আছে। ও যেটা এখনো ট্রলিদি মানুষ যাতায়াত কররা, এখনো ট্রলিদি চলাচল কররা। আমার সাউন্ড ঠিক আছে নি? আর যে যেখান থাকি দেখরা সবর গেছে অনুরোধ থাকবো আপনারা সবে শেয়ারর মাধ্যমে সবরে দেখার সুযোগ করি দিবা। আগে ইখানো ও যে ই জাগাত আরো অনেক পানি আছলো, তো অখন পানি কমায়, এইখানো পানি দেখতা পাররা আপনারা সরাসরি কতটুক পানি। তো এখনো ট্রলিদি মানুষ চলাফিরা কররা। গাড়ি, সব গাড়ি অ্যাভেলেবেল অইছে না বা সিরিয়ালর গাড়ি মানে জাগা পর্যন্ত যার না, ইটা যার যার রিস্ক লইয়া যাইরা। এখনো ট্রলিদি মানুষ চলাচল কররা, ওই দেখউক্কা আপনারা। আসলে বন্যায় আনলে ট্রলিউ একমাত্র ইগালার মানুষর যাতায়াতর লাগি একমাত্র সম্বল অইয়া দাঁড়ায়। আমি যাইমু সামনে দি, আরো অনেক জিনিস আপনারারে বন্যার পরিস্থিতি দেখাইবার চেষ্টা করমু, আমরার লগে থাকবা। আর যে যেখান থাকি দেখরা দয়া করি সবে শেয়ার করবা, শেয়ারর মাধ্যমে সবরে দেখার সুযোগ করি দিবা। আপনারার এরিয়ার বন্যার পরিস্থিতি বর্তমানে কিলাখান আছে, কিলাখান চলাচল কররা, আমরারে একটু ইটা জানাইবা প্লিজ। মোবাইল আনবা। ইখানো আরো অনেক পানি আছলো কিন্তু, তো পানিগুলা কমায় আসলে ইখান থাকিও পানি কিছু লামছে। তো আপনারা যারা দেখরা, আপনারার বর্তমান, জাকারিয়া মাহমুদ কিবরিয়া কইছইন, আলহামদুলিল্লাহ। ধন্যবাদ জাকারিয়া মাহমুদরে আমরারে কমেন্ট করার লাগি। আর কে কান থাকি দেখরা, আপনারার বর্তমান বন্যা পরিস্থিতি, আপনার এলাকার বন্যা পরিস্থিতি কিতা আমরারে জানাইবা। আসলে এখনো মানুষ অনেক দুর্ভোগর মাঝে আছইন, অনেক মহিলা অকল বা অনেক বাড়ি থাকিয়া অনেক মানুষ বারইতা, এখনো পানি রাস্তাঘাটে, বাড়িঘরর রাস্তাঘাটে পানি থাকায় মানুষ এখনো বারইতো পারের না ঘর থাকি। একান্ত জরুরি যেরা, না গেলে না অয়, তারা আসলে কষ্ট করি অইলেও, পানি ভাঙ্গিয়া অইলেও, বারর, বারইয়া তারা নিত্য প্রয়োজনীয় যে জিনিসগুলা ক্রয় করার লাগি টাউনো যার, ট্রলির মাধ্যমে যার। আর আসলে ইখানো আজকে কিছু সংখ্যক সিএনজি ইটা রিজার্ভ ট্রিপ লইয়া আসলে ই পানি ভাঙ্গিয়া যার, নাইলে গাড়িগুলা যেখানো পানি কম অউ জাগাত স্ট্যান্ড অইছে, অখানো থাকতো। আর একটু ট্রলির মাধ্যমে মানুষ চলাফিরা এখনো কররা, আপনারা সরাসরি দেখছইন। ইখানো পানি না থাকলেও সামনে পানি আছে, আমরা দেখাইবার চেষ্টা করমু, আমরার লগে থাকবা। সামনে আসলে বেশি মারাত্মক যে পানি যেখানো বা একটা গাত থাকার কারণে, নিচু জাগা থাকার কারণে যেন আইলে গাড়ি আসলে অনেকটা ডুবি যায় সিএনজি আইলে, বা ইখানোর বর্তমান পরিস্থিতি কিলাখান, কেমন পানি ইনো কমছে বা ইখানকার বর্তমান কিলাখান কিতা আমরা দেখাইবার চেষ্টা করমু। দেখতা পাররা। তো কে কান থাকি দেখরা আপনারার এরিয়ার বর্তমান পরিস্থিতি কিলাখান, আর সমাজর বিত্তবান যেরা আছইন তারার গেছে অনুরোধ থাকবো একটাউ যে আসলে পানি কমি যার দেখিয়া তো আলহামদুলিল্লাহ আমরা সব খুশি, কিন্তু বন্যায় ক্ষতিগ্রস্ত মানুষ যেরা, তারা পানি কমলেও তো খুশি পুরাপুরি অইতো পারের না, কারণ অইছে কি তারা পানি কমিয়ালে আসলে বাড়িঘরর অবস্থা খুবই নাজেহাল অইবো, খুবই খারাপ পরিস্থিতি থাকবো, অনেকর টিন ভাঙ্গিয়া যারগি বা অনেকর বেড়ার ঘর যেরার আছে, মাটির বেড়ার ঘর, তো তারা তো বেড়া পানিয়ে একবারে ভাঙ্গিয়া যারগি বা ঘরর পরিস্থিতি খুবই খারাপ থাকবো। তো ইগুলা আসলে ঠিকঠাক করা তারার পক্ষে হয়তো খুবই কষ্টদায়ক অইবো। এরা যেরার ঘর বাড়ি নষ্ট অইছে, যে অইছে, আসলে এরা কেউ বালা, মানে, কিতা কয়, কুনু রিচ ফ্যামিলি না, তারা আসলে একবারে দিনমজুর ফ্যামিলি, তারা আনইন তো খাইন, অউ ধরনর মানুষ যেরা, তারারও আসলে বেশি থাকি বেশি ক্ষয়ক্ষতি অর। তো আমরা সমাজর যেরা বিত্তবান যেরা আছি, তারা যদি এরার পাশে দাঁড়াই আইয়া, তে আসলে তারা একটু খুশি অইবো বা তারার পক্ষ থাকি, তারার মাথা থাকি যে বুঝাটা আছে, বুঝাটা একটু অইলেও দূর অইবো, তারা খুশি অইবা, তারা খুশি অইলে আল্লাও খুশি অইযিবা। তো এখনো আসলে অনেক সাইডে পানি, যেরা বন্দর সাইডে ঘর বাড়ি বানাইছইন, এরা পানি কমতে বা এরা আসলে পুরাপুরি বন্যা থাকি মুক্ত অইতে অনেক সময়র ব্যাপার। তো এখনো পর্যাপ্ত মানুষ অসহায়ত্বর মাঝে আছইন, তো এখনো সম্ভব অইবো যারার পক্ষে। ওই তো ইটা তো পানি আছলো। জি অয় ভাই, রুহুল আমিন ভাই, পানি অনেক কম আছে। ওই তো ইটা তো পানি আছলো, অখন পানি কমি কমি যেখানো একটু নিচু সাইড, ওখানো পানিটা এখনো রইছে। তো আমি ওখানো কওয়াত আছলাম যে এখনো ত্রাণ সামগ্রী বা এখনো মানুষ অসহায়ত্বর মাঝে আছইন, তো যেরার পক্ষে এখনো সম্ভব আছে, দয়া করি তারার পাশে দাঁড়াউক্কা। অউ দেখিয়ার আরেকটা সিএনজি নিজর রিক্সে এদিকে আর, তো দেখি তারা কিলাখান আয় বা ইখানো সামনে তো একটা গর্ত আছে, গর্তর মাঝে গাড়ি আটকে নি বা কিলাখান কিতা করে আমরা দেখার চেষ্টা করমু। তো কে কান থাকি দেখরা কিলাখান, আপনারার এরিয়ার বর্তমান পরিস্থিতি কিলাখান, কিলাখান দিন যাপন কররা, কিলাখান চলাফিরা কররা। ওই দেখউক্কা, ইয়া আল্লাহ, গাড়িটা আমি দেখিয়ার একবারে মানে অউ যে গাতো আইয়া মুরো যাওয়ার উপক্রম অইগেছিল, মুরো যাওয়ার মতো জি অইগেছিল আসলে। তো অনেক গাড়ি মনে হয় বন্ধ অইগেছে, গাড়িটা বন্ধ অইগেছে। ওই দেখউক্কা কিলা গাড়ির বাতাসে ঢেউ ঢেউ খেলার। আসলে ইখান অউ যে জাগাটা, অউ জাগাটা অইলো সব থাকি রিক্সি জাগা, অউ জাগাটা অইলো সব থাকি রিক্সর জাগা। তো ইনো আরো গাড়ি ঘোড়া আর আসলে তো ই গাড়িটা বন্ধ অইগেছে, বন্ধ অইগেছে নি? ইয়া আল্লাহ। দেখতা পাররা ইনো আইয়া আসলে গাড়ি বন্ধ অইগেছে। ও আরো গাড়ি আর আসলে জানি না তারা ওলা বন্ধ অইবো নি বা যাইতো পারবো নি, আমি সঠিক কইতা পারলাম না। তবে অউ যে জাগাটা সামনে একটা জাগা আছে, অউ জাগাটা অইলো সব থাকি রিক্সি একটা জাগা। ওই দেখউক্কা, ই যে গাড়িগুলা চলের, ইগুলা তারা নিজর রিক্সে তারা ইদিকে আর মানে সিএনজি স্ট্যান্ড কউক্কা বা শ্রমিক পক্ষ থাকি তারারে নিরাপদ স্থান থাকি গাড়ি চালাইবার অনুমতি দেওয়া অইছে, কিন্তু তারা নিজর রিক্সে তারা ইদিকে আওয়া যাওয়া বা চলা, আও গাড়িটাও বন্ধ অইগেছে। আসলে অউ সামনে একটা বড় গর্ত থাকায় বা ই জাগাটা একবারে নিচু থাকায়, ওখানো আইয়াও মেইন সমস্যাটা, ওখানো আইয়াও অউ জাগাটা আসলে মেইন সমস্যা। তো ইখানো অনেক অনেক পানি আছলো, আগে তো একবারে ভিতরে ঢুকিয়া একবারে মানে চলাচল, টোটালি চলাচল করছে না গাড়ি কয়েকদিন। তো এখন একটু পানি কমায় তারা অনেক ড্রাইভার অকল বা আমার অনেক ড্রাইভার ভাই অকল তারা নিজর রিক্সে তারা ইবায়দি আওয়া যাওয়া কররা। অউ যে সামনের জাগাটা, অউ জাগাটা অইলো সব থাকি রিক্সি জাগা। অউ দেখউক্কা আরেকটা গাড়ি আর যে জানি না, ইটা বড় গাড়ি আছে, ইটা হয়তো যাইবো গিয়া। ওই দেখউক্কা ইটাও যাইতে অনেক, অউ গাতো গিয়া পড়ছে, ওই দেখউক্কা গাতো গিয়া, ই গাড়িটাও গাতো গিয়া পড়িয়া কিলাখান অবস্থা অইছে। আর এর থাকি ছোট গাড়ি আসলে অনেক রিক্স। তো দেখতা পাররা ই গাড়িটা স্টার্ট অর না, ই গাড়িটা পানি লাগিয়া, ই গাড়িটা এখনো স্টার্ট অর না, তো সবে মিলিয়া ইটা ঠেলাইয়া স্টার্ট দেওয়ার চেষ্টা কররা। তো এখনো অউ পরিস্থিতিতে মানুষ আছইন বা ওলাখান চলাফিরা কররা। অউ হাউ গাড়িও কিন্তু, আরেকটা যে সিএনজি আছিল, ইটারও প্লাগও আসলে পানি ঢুকি যার, যেটা আমরা কইরা যে প্লাগও পানি ঢুকার কারণে গাড়িগুলা স্টার্ট অর না বা ইখানো আইয়াও যে গর্ত যেখানো আছে, গর্তত আইয়া গাড়ি স্টার্ট বন্ধ অই যার। অউ সামনে যে জাগাটা আছে, অউ জাগাটা অইলো কি সব থাকি, অউ যে জাগাটা আছে, আমি দেখাইরাম, অউ দেখউক্কা বস্তা দিছইন, আর অউ বস্তার অউ সাইডো যে জাগাটা আছে, ওটা অইলো সব থাকি রিক্সি জাগা। ওখানো আইয়া গাড়িগুলা বন্ধ অই যার। অনেক কষ্ট, অনেকে কিন্তু আবার নৌকা দিও চলাচল কররা, যারার নৌকা আছে তারা নৌকা দিও চলাচল কররা, আর যারার নৌকা নাই বা চলাফিরা করার কুনু মাধ্যম নাই, তারা বাধ্য অইয়া ট্রলি দি চলাচল কররা। আর যারা বিভিন্ন দরকারে বা বিভিন্ন মালপত্র, আসবাবপত্র লইয়া বা রিজার্ভ গাড়ি লইয়া একটু টেকা বেশির বিনিময়ে আইতা চাইরা, তারা অউ রাস্তা দিয়া তারা কিন্তু গাড়ি রিজার্ভ করিয়া বা ড্রাইভার আমরার যে ভাইয়াইন, তারা কিছু সংখ্যক তারা নিজে ইবায়দি নিজর রিক্সে তারা আইরা। তো অউ দেখতা পাররা ইবায়দি একটা গাড়ি। মোহাম্মদ ফয়সল মিয়া কইছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম ফয়সল ভাই, ভালা আছইন নি? ওই দেখউক্কা ই গাড়িটা ওবায়দি গিয়াও বন্ধ অইছে, ই গাড়িটা ওবায়দি গিয়াও বন্ধ অইছে। আবার ওই দেখউক্কা ইখানো আরেকটা গাড়ি ওবায়দি আইয়া আও গাড়িটাও বন্ধ অইছে। জানি না অখন আরেকটা গাড়ি আর ই গাড়ি কি যাইতো পারবো কি না, ওটা একটা চ্যালেঞ্জর বিষয়। আমরাও দেখি চাইন, ই ভাইর ইঞ্জিল বালা নি বা ই ভাই যাইতা পারইন নি। দুই ভাই কিন্তু অলরেডি আটকি গেছইন দুই মুখে আইয়া। অখন আমরার ই যে ভাই আইরা, আল্লায় জানইন, তাইন নি আটইন, দেখি তাইন ড্রাইভার কেমন। দুখান গাড়ি আটকিছে, অখন দেখতাম তুমি আটকো নি। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ই ভাই গেছইন গিয়া। না, না, সম্ভব না, সম্ভব না। আসলে ইবার যে গাড়িগুলা যার সবটাও বন্ধ, ঠেলাইয়া কিছুক্ষণ অপেক্ষা করার পরে যাওয়া লাগে। আমি তো কই, "ভাই, তুমি যাইবায় গিয়া।" আসলে দেখতা পাররা কি অবস্থা, আমি আসলাম আসলে, সরি আছি। আসলে অবস্থা খুবই খারাপ। ইকানো আইয়া গাড়িগুলা বন্ধ অইযার, তারপরেও ইবায়দি আওয়ার চেষ্টা কররা বা আইরা, একটু রিস্ক লইয়াও আইরা, কারণ অইছে কি অনেকে, তারা অনেক জাগা থাকি অনেক মহিলা অকল বা অনেক ছোট মানুষ, তখন তারা আটিয়া আইতা পাররা না, এরলাগি গাড়ি রিজার্ভ করিয়া ভাড়া বেশি বিনিময়েও অইলেও তারা ইদিকে আইরা। তো দেখতা পাররা তিনটা গাড়ি আইছে, তিনটা, দিও ভাই, খুব রিক্সি, ডেঞ্জারাস। তারপরেও মানুষ চলাচল কররা বা অনেক ভাই অকলে ইবায়দিও গাড়ি লইয়া আইরা। আসলে পানিতে এখনো পর্যাপ্ত পরিমাণে পানি কমছে না। আপনারা নিজেও দেখতা পাররা যে এখনো অনেক রিক্স লইয়া তিনটা গাড়ি আইছে। তিনোটা গাড়ি কিন্তু স্টার্ট অর না, প্লাগও পানি রই গেছে, তিনোটা গাড়ি এখনো রইছে। ওই তো পয়লা আমরা যে গাড়িরে পাইছিলাম, ই গাড়িটা এখনো স্টার্ট অইছে না। অনেক মহিলা, তারা হয়তো অনেক দূর থাকি আইছে, মহিলা বাচ্চা কাচ্চা আছইন, তারারে লইয়া এখানো অপেক্ষা কররা। তো ইবায় দেখতা পাররা, ইনোর যে গাড়িটা এখন আইছে, বর্তমানে আইছে, ই গাড়িটাও স্টার্ট অফ অই গেছে। সামনে যে গাড়ি আগে গেছিল, অউ গাড়িটা স্টার্ট অই গেছে। এখন আমরার ই ভাই, ভাই, আপনার ইখান বন্ধ অইছে না নি? ই ভাই আবার বাইক লইয়া গেছইন গিয়া। আসলে খুবই কষ্ট, দুর্ভোগ, দুর্দশা মাঝে মানুষ আছইন। পানি, যথেষ্ট পরিমাণ পানি কমছে, আলহামদুলিল্লাহ। কমলেও দেখতা পাররা, পানি কমার পরেও কিন্তু কি অবস্থা আছে, এখনো গাড়ি ঘোড়া চলের না, গাড়ি ঘোড়া বন্ধ অই যার। খুবই, ই ভাইর গাড়ি দেখিয়ার আবার স্টার্ট লইলিছে, আসলে তাইন হয়তো কুনু টেকনিকে স্টার্ট লইলিছইন, আর হেরা আবো এখনো স্টার্ট লইতো পারের না। খুবই কষ্টর মাঝে মানুষ আছইন, এখনো আছইন। আসলে পানি কমলেও পুরাপুরি পানি কমছে না, এখনো পানি, অনেক পানি রই গেছে। আগে তো অতিরিক্ত পানি আছিল, আর এখন মোটামুটি পানিটা এখনো রইছে। তো দোয়া করবা যাতে পরিপূর্ণভাবে পানিটা কমি যায়, মানুষর দুর্ভোগগুলা যাতে লাঘব অয়, আর যারা বিত্তবান আছইন তারার মানুষর পাশে আইয়া দাঁড়াইবার চেষ্টা করবা। এখন আরেকটা গাড়ি আর ইখান কুলাউড়া ভাই, কুলাউড়ার 4 নং জয়চণ্ডী ইউনিয়নর 1 নম্বর ওয়ার্ড, আল্লায় জানইন ই ভাই আইতা পারবা নি না আটকি দিবো, আল্লায়ও জানইন। ইয়াল্লা, ইয়াল্লা। ই ভাইর গাড়ি তো খুবই ভালা, আলহামদুলিল্লাহ। ই ভাই গেছইন গিয়া। আমি তো সারা ভিজি দিয়ার, ই ভাই গেছইন গিয়া, আলহামদুলিল্লাহ। তিনটা গাড়ি আটকি গেছে, কিন্তু ই ভাইর গাড়ি তাইন হয়তো ফাক্কা ড্রাইভার বা যেলাউ অউক, তাইন যাইতাগি পারছইন। তাইনর গাড়িটা দেখিয়ার স্টার্ট বন্ধ অইছে না, তাইন গেছইন গিয়া, আলহামদুলিল্লাহ। তাইন তো পুরাপুরি গেছইন গিয়া। এখনো দেখতা পাররা আসলে ট্রলিদি মানুষ চলাচল কররা, এখনো ট্রলিদি মানুষ চলাচল কররা। আপনারারে দেখাই আমি, এখনো ট্রলি দিয়া মানুষ চলাচল কররা। কারণ অইছে লোকাল যে গাড়িগুলা আছে, সার্ভিস যে গাড়িগুলা আছে, ই গাড়িগুলা এখনো ই রোডেদি আবো ছাড়ছে না। অউ সামনে বাজার আছে, বাজারো পানি কম, অউ বাজার পর্যন্ত আর। আর ইখানো আসলে যারা রিজার্ভ করিয়া সিএনজিগুলা লইয়া আর, তারা নিজর রিক্সে তারা ইবায়দি আর। আর এখনো ট্রলিদি মানুষ চলাচল কররা, আপনারা তার প্রমাণ দেখউক্কা আমার সামনে, দেখতারা, অউ দেখউক্কা ট্রলিও কতখান গাতো হামাই গেছে, অউ দেখউক্কা ট্রলি কত উঁচা গাড়ি, তারপরেও ট্রলিটা কত গাতো হামাই গেছে। অউ দেখতা পাররা, এখনো ট্রলিদি মানুষ চলাফিরা কররা। আসলে মানুষ খুব দুর্ভোগ, কষ্ট, দুর্দিনর মাঝে এখনো আছইন। অউ দেখতা পাররা ট্রলিদি কিলাখান এখনো মানুষ চলাচল কররা। আসলে আমরা দেখাইবার চেষ্টা কররাম। ইখানো আমরার সামনেদি তিনটা চাইরটা গাড়ি গেছে, সব গাড়ি বন্ধ অই গেছে, একটা সিএনজি শুধু বন্ধ অইছে না, আরও সিএনজি। আর আসলে ইখানো যে সিএনজিগুলাও চলাচল করে, সবগুলাও বন্ধ অই যায়। তো আমার যে মায়ার ভাইয়াইন অকল আমার লগে আমার লাইভটা দেখরা, আপনারারে আমি দেখাইয়ার, আমি এই মুহূর্তে আছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর 1 নং ওয়ার্ডর গৌরীশঙ্কর এরিয়াত আছি। গৌরীশঙ্কর, মীরশঙ্কর, যে ই রোডেদি, যে রোডটা আছে, ইটা কুলাউড়া টু ফুসাইনগর অইয়া ঘাটর বাজার, ভুকশিমইল, গড়করণ, ভুকশিমইল অইয়া একবারে সিলেট পর্যন্ত যাওয়া যায়, অউ রোডো আছি। অউ দেখতা পাররা ট্রলিদি এখনো মানুষ চলাচল কররা। তো কি পরিস্থিতিতে, কি খারাপ অবস্থায় মানুষ এখনো আছইন। পানি কমছে আলহামদুলিল্লাহ, অনেক কমের, পরিপূর্ণ পানি কমছে না। ইনো কিন্তু আগে কোমর ইমা পানি আছিল বা উরাত পানি আছিল, তো অখনকু পানিটা কমিয়া হাঁটুর উপরে পানি এখনো রইছে, ই যেন গাতো। তারপরেও মানুষ চলাচল করতে কতটুকু কষ্ট। অউ দেখউক্কা, আরেকটা সিএনজি, আল্লায় জানইন ইখান নি যাইতো পারবো। ইয়াল্লা। ইখানো গেছে গিয়া, আলহামদুলিল্লাহ। ইখানো গেছে গিয়া, ইখানো গেছে গিয়া, দুইটা গাড়ি পাস অইয়া যাইতো পারছে, একটা গাড়ি যাইতো পারছে না। ই যে গাড়িটা যাইতো, গাড়ি দুইটা, হয়তো ই দুইটা গাড়ির ইঞ্জিন একটু বালা, এরলাগি তারা যাইতো পারছে। তিনটা গাড়ি কিন্তু অলরেডি আইয়া আটকিছিল, আর দুইটা গাড়ি অলরেডি গেছেগি, আরো গাড়ি ঘোড়া আর। তো সেখান থাকি দেখরা তন্ময় খান, তামিম ভাই, আপনে কই থাকি দেখরা? আমরা তো কুলাউড়া থাকি আপনারারে সরাসরি সম্প্রচার কররাম। আপনে কই থাকি দেখরা? আর ধন্যবাদ জানাই, আপনে কইছইন ক্লিয়ারলি দেখা যার। আর আসলে সবাইর গেছে অনুরোধ থাকলো, আমরা আপনারারে দেখাইরাম লাইভ সম্প্রচার, আপনারা একটু শেয়ারর মাধ্যমে আমরারে এই লাইভটা সবর দেখার সুযোগ করি দিবা। আসলে মানুষ কত দুর্ভোগ কষ্টর মাঝে এখনো দিন যাপন করে। আরেকটা গাড়ি আর, আল্লায় জানইন ই গাড়িটা নি যাইতো পারবো। ই গাড়িটা জানি না যাইতো পারবো কি না। ইয়াল্লা, ইয়াল্লা। কোনো অনুদান মিলে না বা। ই গাড়ি গেছেগি, আলহামদুলিল্লাহ। আসলে দেখতা পাররা, কিছু গাড়ি আছে আসলে, এই গাড়িগুলা যার গিয়া, হয়তো তারার ইঞ্জিন কন্ডিশন বালা থাকা যার গিয়া, ম্যাক্সিমাম গাড়িও কিন্তু আটকি যার। দেখি যাই না, আমার ভাই আটকইন নি না যাইন গিয়া, আল্লায় জানইন। আমরার সম্মানিত মেম্বার সাবে আমরারে তাল খাবাইয়া যাইরা, ধন্যবাদ মেম্বার সাবরে। ইয়াল্লা, ই মেম্বার সাবর গাড়ি আটকি গেছে। আমরার 1 নং ওয়ার্ডর সম্মানিত মেম্বার এবং আমরার মীরশঙ্কর গ্রামর মুরব্বী, তারা হয়তো কুনু কার্যক্রমো যাইরা, তারার গাড়িটা আটকি গেছে। আমরার মেম্বার সাবে, এলাকার মেম্বার সাবে নিজে, ওয়ার্ডর মেম্বার সাবে নিজে ঠেলা দিয়া চাইরা গাড়িটা তুলতা। আসলে গাড়ি তিনটা গেছে গিয়া, তিন চাইরটা গাড়ি আটকি গেছে। কেউর গাড়ি যার গি, কেউর গাড়ি। আমরার ভাই, আপনে আপনার এলাকার মানুষর লাগি কিছু কইবা নি ভাই? আপনারা বর্তমানে কি বিচারো যাইরা নি? আচ্ছা, আচ্ছা। আপনার ওয়ার্ডর বর্তমান পরিস্থিতি কিতা? পানি তো কমছে, বর্তমান কিতা অবস্থায় আছইন মানুষ? আলহামদুলিল্লাহ, ভালা আছে, পানি কমের। আমরা চাই আরো 2-4 দিন গেলে মোটামুটি আমরা রাস্তাঘাট পাই। আর সরকারি কুনু সহায়তা পাইরা নি মানষে? সরকারি সহায়তা পাইছি, পাইলে সরকারের যে আইন কানুন নিয়ম, এগুলোর উপরে আমরা খুব ইয়ে করি, আর কারণ সরকারে মানষরে চাউল আমরা দু একটা বন্টন করি, এটার মাঝে এখন দেখা যায় আইডি কার্ড দেওয়া লাগে, এর মাঝে আপনার ইয়ে দেওয়া লাগে, এর লাগে মানুষের বাড়ি ঘর পানির তলে। আর এটা যদি আমরা এখন মেনটেন করাত গেলে অনেক ইয়ে লাগবো। কষ্টকর হয়ে যার। এর মাঝে আমরা 350 মানুষরে আমরা খাদ্য সামগ্রী দিছি। তারপরে যদি আসে আবার, তা আমরা আবার দেওয়ার চেষ্টা করবো। আর এমনি তো আত্মীয় স্বজন যারাও আমরা দেশে বিদেশে আছেন, সবরে আমরা অনুরোধ করছি যে যার জায়গা থেকে যতটুকু পারেন সাহায্য সহযোগিতা করতা। কারণ আমার এলাকাটা 95 ভাগ পানির নিচে, তো প্রতিটা মানুষের কষ্ট। আর আসলে নিজেও বাড়িতে বারোই যায় না, সকালে বারোইলে আর রাত 2টা 3টার সময় বাড়িত যায় পানির কারণে। সবসময় মানুষের যে কে কোন দশা আছে আমরা খোঁজখবর রাখি, আর অথবা আমরা আশ্রয় কেন্দ্র যারাও আছেন এরা সার্বক্ষণিক আমরা তারা খোঁজখবর নিয়ে আর যারা তারা কোনো সমস্যা হয় না। ব্যাপারে আছে। এমনি দেওয়ার মতো এখন কিছু নাই। আসলে আমরারে ঢেউয়ে ভিজাইলার, আয়ুক আমরা একটু বেশি মোটামুটি আলহামদুলিল্লাহ, আমরা আরো কদিন গেলে কি এটা কমে দিব, 5-7 দিন জি, পানি অনেক পানি কমছে। জি। আর তোমার চ্যানেলের নাম কিতা? সিলেটি online, channel of Sylhet, আরো অনেক চ্যানেল আমরা একসাথে সম্প্রচার করলাম, অনেক চাইর পাঁচটা চ্যানেল থাকি। তো আমরা ধন্যবাদ। আপনারা চ্যানেল যে সিলেটি মিডিয়া চ্যানেল যারাও আছেন সবাই আপনারা কালকে সহযোগিতা করছেন, তো আপনারাও ধন্যবাদ জানাই। আপনারা সবসময় এই মিডিয়ার মাধ্যমে আপনারা দেশের পরিস্থিতি তুলিয়া ধরবা। আর আপনারা যারা যারা চ্যানেলও আছেন সবরে আমরার এলাকার পক্ষ থেকে ধন্যবাদ। আপনারা আমরা পাশে সাহায্য সহযোগিতা কররা, আরও করতা ভবিষ্যতে। ধন্যবাদ আমরার এলাকার সম্মানিত মেম্বার আলিম ভাইরে। আমরার বন্যা পরিস্থিতিত আমরার ভাই অনেক হেল্প কররা, মানুষে বিভিন্ন মাধ্যম থাকি ত্রাণ আনিয়া দেওয়ার চেষ্টা কররা, সরকারি সহ যে সংগঠনগুলা, বিভিন্ন সংগঠনর গেছে আনিয়া দেওয়ার চেষ্টা কররা বা দিছইন, তো ধন্যবাদ জানাইলাম। আর আসলে দেখতা পাররা এখানে আরো গাড়ি আছে, এগুলাও আটকি গেছে। অনেক গাড়ি ঘোড়া কিন্তু আসলে আটকি যার, ম্যাক্সিমাম গাড়ি কিন্তু ইনো আয়া আর যাইতো পারের না, অনেক আটকি যার, অনেকে অনেক সময় বন্ধ আটকার পরে অনেক সময়। ও মেম্বার সাবে কাঠর লাগি দিছইন, ওই তো ওটা। দিছইন নি? আমরা খাওয়া লাগি। আচ্ছা, আচ্ছা। তা কাকা, আপনার বাড়িত কেমন পানি? আমার তানে কোমর পানি তানে বেশি আছে। কোমর পানিতে বেশি। আচ্ছা, আচ্ছা, তো পানি এখন তো কমছে না নি কিছু? সামান্য একটু কমছে। বাঙ্গা দিছে। বাঙ্গা দিছে। আচ্ছা, মেম্বার সাবে কাঠল দিছইন যেহেতু, খাউক্কা আপনে। আচ্ছা, খাই, খাই, খাই। খাই দিয়ে মেম্বার সাবরে দোয়া করবা, মেম্বার সাবে আপনার চাউলও দেরা, আওয়াজ আছে। হ্যাঁ? চাউলও দেরা। আচ্ছা। এই আজ 30 সের করে দেরা। খাইতে খাইতে আমরা একেবারে আওয়াজ আছে। আমার আওয়াজ আছে। আমরা খাইতে খাইতে আর আমার তো আমরা এখন সামনে যে বাজারটাত আছে, ও বাজার থাকি কিন্তু গাড়িগুলা যাতায়াত করের। আর ইগুলা, ই গেলাম কাই যে গাড়িগুলা, আর আসলে এরা নিজর রিক্সে নিজর ইয়ে তারা আওয়ার চেষ্টা করের বা আর। তো আপনারা দেখতা পাররা, আমরা দেখাইবার চেষ্টা করছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর মীরশঙ্কর গৌরীশঙ্কর এরিয়া থাকি বর্তমানে আমরা লাইভ সম্প্রচার কররাম। আমরার এলাকার সম্মানিত মুরব্বী আকদ্দিস ভাই, আপনার এলাকার পরিস্থিতি সম্পর্কে আপনে কিতা কইতা চাইরা? আমরার এলাকা সম্বন্ধে আমরা খুব ভালা আছি, সুখে শান্তিতে আছি। পানি আমরারে বাঁচাইয়া নের, আমরার লাগি দোয়া করবা, আমরা ভালা আছি। বেশি বেশি করি আমরারে অনুদান দেওয়ার ব্যবস্থা করবা। আরো যদি এক হাত বাড়ে, তারপরে আমরা সমস্যা। হয়, হয়। আচ্ছা, ধন্যবাদ। আমরা সামনে দেখতাম পাররাম, রাজেল আহমেদ কইরা পানি কমছে নি? যাওয়া যাইবো, একটু কষ্ট অইবো, যাইতা পারবা। আমরা সামনে দেখতা পাররাম অনেক গাড়ি ঘোড়া, ট্রলি, ট্রলিগুলা আসলে সিরিয়াল ধরিয়া মানুষ টানে। ট্রলি আসলে মাল টানার লাগি থাকে, কিন্তু বন্যা পরিস্থিতিত তারার গাড়িটা একটু উঁচা থাকার কারণে তারাও ইকানো সিএনজি আনিয়া, ও যে সামনে বাজার আছে, বাজারো সিএনজি আনিয়া গাড়ি দের, মানুষ লামাইয়া দের, আর ওখান থাকি ট্রলিয়ে বাদে তারার গন্তব্যস্থানো ট্রলিয়ে নিয়া মানুষরে পৌঁছাইয়া দের। তো আপনারা দেখতা পাররা। বর্তমান পরিস্থিতি দেখতা পাররা, ওই দেখউক্কা, ইকানো ট্রলি সিরিয়াল ধরি আছে, ট্রলিগুলা মানুষ, ট্রলিগুলায় মানুষ, ওই দেখউক্কা সিরিয়াল ধরি বাক্কা কয়েকটা ট্রলি, 5-10টা ট্রলি আছে ইকানো, তারা মানুষ নিয়া দের, যে পানি মুখায় পানি ভাঙ্গিয়া, তারার গাড়ি আসলে বন্দর না বা তারার উঁচা থাকায় গাড়িটা চলতে পারে। ওই দেখউক্কা ইকানো সিরিয়াল ধরিয়া গাড়ি চলের। আরও সামনে সিএনজি স্ট্যান্ড আছে, ওখানো সামনে সিএনজি স্ট্যান্ড আছে, ওখান থাকি আইয়া কুলাউড়া থাকি প্যাসেঞ্জার আইয়া ইকানো লামরা, আর ওখান থাকি পরে ট্রলিয়ে আনিয়া ইকানো দের। তো আমরা দেখাইবার চেষ্টা করছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর গৌরীশঙ্কর মীরশঙ্কর গ্রাম থাকি। তো অত সময় আমরার লগে যারা আছলা সবরে মুবারকবাদ মানে জানাইয়া আজকের মতো লাইভটা ইকানো শেষ করলাম। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম।